హాయ్ హలో నమస్తే, నేను కార్తిక్ ఫ్రమ్ మై కార్స్ ఎల్బీ నగర్ హైదరాబాద్. ఇవాళ మన దగ్గరికి క్రేటా వెహికల్ వచ్చేసింది. ఈ వెహికల్లో లైఫ్ లాంగ్ 3D మ్యాట్స్ ఇన్స్టాల్ చేశాము. అండ్ దీస్ మ్యాట్స్ ఆర్ లేజర్ మెజర్డ్ కస్టమ్ ఫిట్ మ్యాట్స్. ఫ్రెండ్స్, ఈ మ్యాట్స్ కార్నర్ టు కార్నర్, ఎడ్జ్ టు ఎడ్జ్ ఎంత పర్ఫెక్ట్గా ఫిట్ అవ్వడం మీరు చూడొచ్చు. దీస్ మ్యాట్స్ ఆర్ ఈజీ టు మెయింటైన్. పర్ఫెక్ట్గా ఫిక్స్ అవ్వడం వల్ల మ్యాట్ స్లిప్ అవ్వడం కానీ మూవ్మెంట్ అవ్వడం కానీ ఉండదు. అండ్ ఆల్సో ఈ మ్యాట్స్ చాలా రఫ్గా కూడా యూజ్ చేయొచ్చు. అండ్ ఈ మ్యాట్స్ యూజ్ చేయడం కూడా చాలా ఈజీ. జస్ట్ రిమూవ్ ద మ్యాట్, dust it off and place it back. Look at this friends, how easily I placed it back with only one hand. Basic ga anni mats back side lo 3 pieces lo vastayi. This comes in a single piece and covers each and every corner of the vehicle at the back. And friends, meer chudochu how neatly the mat got fixed in the vehicle.